అహుజా యాంప్లిఫైర్స్ 3, 250 బాక్సులు 2, 100 వాట్స్ బాక్సులు 2 ఇలా టోటల్ సెట్ సేల్ చేస్తున్నారండి. ప్రజెంట్ కంచికచర్ల విజయవాడ దగ్గరలో ఉన్నాయి. ప్రైజ్ వచ్చేసి 40,000 చెప్తున్నారు. ఓనర్ నెంబరు ఫస్ట్ కామెంట్లో పిన్ చేసి ఉంటుంది. మీరు కాలర్ మెసేజ్ చేసి మాట్లాడవచ్చు. సేల్ అయిన తర్వాత నెంబర్ డిలీట్ చేస్తానండి. మీరు వెళ్ళి కంప్లీట్గా చెక్ చేసుకుని మీకు ఓకే అయితే మాత్రమే తీసుకోనండి. ముందుగా ఎవరు ఎటువంటి అడ్వాన్స్ పేమెంట్ చేయొద్దు. ప్యాడ్కి యూస్ చేసి కిక్ పెడల్స్ కూడా మన దగ్గర ఉన్నాయండి. ఏ ప్యాడ్కైనా కూడా వీటిని యూస్ చేయొచ్చు. ప్రీమియం కేబుల్ వస్తుందండి పెడల్తో పాటు. అలాగే సీల్డ్ ప్యాకింగ్లో వస్తుందండి. మీరు ఇచ్చిన అడ్రస్కి పోస్టల్ ద్వారా కానీ బస్ ద్వారా కానీ సెండ్ చేయడం జరుగుతుంది. కంప్లీట్లీ వాటర్ ప్రూఫ్ పెడల్స్ అండి. డెమో వీడియో నేను యాడ్ చేశానండి, ఒకసారి చూడండి.